안녕하세요, 주현입니다. 제가 오늘은 샌드박스님들의 목소리를 내볼 건데요. 제가 추천으로 제일 잘 내는 건 핑민인데요, 핑민. 핑민인데요, 핑민. 자, 댓글 달아주세요. 뭐가 제일 똑같은지. 자, 뭐가 뽑혔을까요? 나 여자 목소리 안 나는데 한번 해볼게요. 안녕하세요. 초초예요. 초초입니다. 다시 뽑을게요. 이거 이제 끝났습니다. 그랬잖아. 오늘도 각별입니다. 오늘도 각별입니다. 안녕하세요, 각별입니다. 안녕하세요, 각별입니다. 안녕하세요. 안녕하세요, 각별입니다. 안녕하세요, 각별입니다. 안녕하세요, 주랑님 팬입니다. 안녕하세요. 어쨌든 눈 뜨고 못 보겠네. 나이스. 자, 아니 이럴 수가. 이렇게 안녕. 자, 다음. 그죠? 도티. 안녕하세요. 제가 오늘은 안녕하세요. 자, 어쩌겠죠. 오늘은 제가 샌드박스님들의 목소리 내기를 한번 해볼 건데요. 이거 도티 목소리. 빅미. 목 아파도 되죠. 태경이네. 이 바보야. 붙이하면 바보. 붙이하면 되지. 태경이 맨날 그래. 저는 붙이어버린 상황입니다. 딱 봐도 붙여보겠. 아니. 아마 여자일 거예요. 딱 봐도 여자일 거예요. 저가 이거 못 맞추면 바보예요. 여자 아니네. 나 바보다. 나 바보 멍청이다. 바보야. 어쨌든 후연이. 이거 딱 봐도 여자다. 이거 모르면 나 진짜 바보예요. 바보. 나 진짜 이거 못 맞추면 나 이거 여자야? 이거 못 맞추면 나 바보 멍청이야. 진짜로. 이 세상에서 제일 바보 멍청이야. 나 바보 멍청이 진짜 이 세상에 제일 바보 멍청이. 이걸 못 맞춰. 참 어이가 없어. 진짜 어이가 없죠. 이건 뭐야?
나 바보 중에서도 제일 바보인 똥바보. 와, 나 진짜 바본가 봐. 나 진짜 바본가 봐. 아니, 저기 만들어 놓고서 또 만들었어. 참나, 어이가 없네. 어? 내가 만들고서 월드에 들어갔더니 딱 여기, 요 자리였어. 그래서 없나 보고, 없다 하고 또 해가지고 또 만들었어. 근데 저기 있어. 아씨, 나 바보, 진짜 바보. 이거 여자야. 이거 못 맞추면 나. 원래? 나 지금도 바보. 이번에 못 맞추면 내가 뭐 사람도 아니지. 여자야. 맞지? 태경아. 그래. 아니거든. 안녕하세요. 부아입니다. 제가 오늘은 부아 테스트를 해볼 건데요. 쫄라. 앞에 보여줘. 쏠라. 아주. 잠들이네. 답이 다 나와 있어. 그래. 야, 내가 어쩌고래. 나 비콘 안 했죠? 비콘. 야, 내가 그렇게 했는데. 난 분학인데. 나 비콘이다. 이미 나랑 덤비야. 원피스. 고마워야지. 요. 무겁다. 잠깐만. 야, 너티. 남자같이. 없네. 다음번엔 양띵 유튜브의 님들의 멤버들님들의 양띵이랑 같이 양띵 유튜브의 목소리를 내볼 건데요. 다음번엔 바로 내진 않고 좀 한 다음에 내겠습니다. 댓글에 뭐가 제일 똑같은지 달아주세요. 꼭 달아주세요. 자, 그리고 추천으로 담은 거는 바로 이 빅민입니다. 빅민이 내가 제일 잘하죠. 자, 여기서 마치겠습니다. 진짜 마지막에 끝날 때 빅민 목소리로 할 거예요. 자, 그럼 여기서 맞춰야 될 것 같네요. 그리고 한 가지 설명이 있어요. 좋아요가 100개나 구독자가 100개면 계속 진행을 할 거고요. 1000개까지 계속 진행을 할 거고요. 만약에 그게 안 된다면 그냥 100개까지 찍고 그만두죠. 자, 그럼 여기서 마치도록 할게. 자, 그럼 여기서 마치도록 하겠습니다. 그럼